곶감 1. 언제 먹으면 좋은가? 곶감은 가을과 겨울철에 드시면 좋습니다. 기침이나 목이 건조할 때 간식으로 드시면 도움이 됩니다. 피로가 쌓였을 때 에너지 보충용으로 적합합니다. 2. 주요 성분. 탄닌 성분이 풍부하게 들어 있습니다. 베타카로틴과 비타민 A가 함유되어 있습니다. 식이섬유와 천연 당분이 포함되어 있습니다. 칼륨과 폴리페놀 성분이 들어 있습니다. 3. 효능. 기침과 가래 완화에 도움을 줍니다. 혈관 건강과 혈액순환에 도움을 줍니다. 피로 회복과 면역력 강화에 좋습니다. 장 운동을 도와 변비 예방에 도움이 됩니다. 4. 부작용. 과다 섭취 시 변비가 심해질 수 있습니다. 당분이 많아 당뇨가 있으신 분은 주의가 필요합니다. 공복에 많이 드시면 속이 불편할 수 있습니다. 5. 궁합 음식. 같이 먹으면 좋아요. 호두와 함께 드시면 혈관 건강에 좋습니다. 같이 먹으면 안 돼요. 깨와 함께 드시면 소화불량을 유발할 수 있습니다. 6. 간단 레시피. 곶감을 한 입 크기로 자릅니다. 호두를 넣어 돌돌 말아줍니다. 꿀을 살짝 뿌려 간식으로 드시면 좋습니다.